พุทธทำนาย มันมีหลายฉบับนะครับ หนังสือพุทธทำนาย เต้าตี้เฮาหันมา มันก็จะมีฉบับพญาละแวกพ่อง หลวงพ่อฤๅษีลิงดำพ่อง ครูบาเจ้าศรีวิชัยพ่อง อันนี้เป๋นฉบับของครูบาเจ้าศรีวิชัยตี้ท่านจะได้ตายไว้ว่า วัดจะหมอง มองจะห่าง หนตางจะเลี่ยน โฮงเฮียนจะดี นะ อย่างหมู่นี้นะครับ ผมก็จะได้นำเอาออกมาเป๋นขั้นเป๋นต๋อนนะครับ หื้อปี้น้องตี้เปิ้นยังบ่ฮู้ว่ามันเป๋นจาใดนะครับ อันนี้ก็มีนักปราชญ์ได้แกะนะครับ ได้แกะข้อสงสัยไว้ว่า ตี้ว่าครูบาไว้ว่า วัดจะหมอง วัดจะหมอง ในยุคสมัยก่อนนะ วัดเกือบทุกวัดเนี่ยจะมีพระน้อย มีพระสงฆ์องค์สามเณรเนี่ยบ่ต่ำกว่าเจ็ดแปดองค์ขึ้นไปนะครับ รวมตึงขะโยมแหมก็สองสามสี่คน แต่บ่าเดี่ยวเนี้ย เฮาจะหันบางวัดเนี่ยจะเหลือพระสงฆ์มีแค่รูปเดียวนะครับ บ่มีขะโยม บ่มีพระน้อยเลยนะครับ บางทีมีกิจกรรมมาอย่างงานกฐินกฐินเนี่ย ใค่ได้ขนาดเนี่ย จะต้องไปนิมนต์ตุ๊เจ้าวัดอื่นมาเปาะมาฮอมนะครับ อันนี้ก็เป๋นเรื่องตี้ว่าวัดจะหมองเนี่ยมันเป๋นแต๊ๆ นะครับ บางวัดเนี่ยยังบ่มีเจ้าอาวาสเตื้อ เจ้าอาวาสอยู่องค์เดียวก็ง่อมเหงาเฮา บ่มีกู้อู้ บ่มีกู้จ๋า บางครั้งถ้าบ่เด็ดเดี่ยวแต๊ๆ ว่าๆ เนี่ย จะบ่ค่อยพดนะครับ ก็เลยลาสิกขาไป อันเนี้ยครับ เป๋นกำทำนายตี้ว่า วัดจะหมอง